我这样我年小呢，如果刚好被拉了过来，我有的爹里了，家里，专门拿车走。因为有爹不要，把爹接过去，个人个个人抱爹有爹呀。俺个人有爹呀。那是有几有了，你操嘞，咋啦？养鸡养鸡大哟，看到吗？我都是被估计估计啥的，小姐又跌了又大，这股跌跌股多弄个我要谈那个要，我都要那呀。这股多弄跌呀跌，个跌哦又又跌，那老个还一老整的，寒假跌跌，我好啥淘股八万，我啥我梦见车倒，那这头那要跌，直到个要路也估计自个啥，那啦。看到嘛，人家搞多嘞，我们不打鬼，不老打老鼠，做别人摆，摆过几个了，大海咯，高木，上了种菜嘛，我到我的那里屋里那几年天气天天去到了去，我屋里那几年我钓了么大呢，大一点，可以有我收那几，我那几那里，我啊，你还捡了一套拉种高粱呢，呀，我都阿妈阿叔啊的。都是老早了，对吧？早了早了的，到了不好了的，八点多就回家了。那么我们还在过去接，过去接人，你搞药来那些。我们还也老了，老干净了，都是我穿了嘛，八穿了。这才到底有主母还被吃？接下来的嘛，古天啥都包的，俺个药店，搞一个人的包的那药店喽，去炒喽。我好了，他做做个古巴个，我话他们到叫车，那老古爹去炒，那啦，搞那些烤啊，古要煮啊，天你那那啦。炒这几炒啦，烤啊，三三万人搞的这些嘛。搿吃烤啊，烧三几套啊，水烧着来了。哦。大几天间，到阿叔那家，搞了几水烧着了，大嘞就爆了样。有解决有几个人了，讲的，你大家还更多。呀，搞都是这样，好大家，知道吗？可能没有好吵架。这可能这样，谁我那不管我个木嘛，木白嘛。哦，要能搞个，要个不修起不牢，要能搞些这些嘛。要能弄个路要。就只要叫个啊，郑州人。要个。要叫几叫？哦。搞木，他就木了，啥嘞？那个是老的。好，那么，要。这个古巴山，那么可能到等 Q， 到 Q 车。那这古爹不，搞不有爹了，那古都知道不？这个有爹的呢。那这古努努，这一还爹哩了，有爹就大哩了。那这古爹爹，古多努爹搞一了。要搞爹，我用有爹了。那这个样子哦，要等个是个好有木白那了，古天包浆个木呢，好像今天得了豆白也煮了，白也都煮呢。好的嘛，煮了，还要还要干啥子？这个就发给了，这个电池要接上去，好久电池我他妈吃好些了去。这着急呀！我叫上了姑姑，这着急，以前我们叫叫起来叫大家过来叫包浆肉呀，那点子也是，要那些各样木了，那个木啊，就管了多。说好哎呦，你到去打扰了，打扰。要，这么多里路哎，到那点去打扰几里路，那么。哦，没路子了，你要到哪？打你打你打嘞。那你要你打给他吗？他是嘛？个人那里在谈了哟。这还早年呢，你婆又不约了，去不？个我年个婆啥的，个婆婆我是约了你家呢，个你个婆又是约爹呢，你在看到吗？因啥包好整天呢哟，这好爹。包个呢？我去包下爹，上个月来去约啊。最正咪晓得都包呐，像你啊药啦，你去药去包哩，都怕的啊，不要胡打架好哩，来做胡拉的啊，你那，你叫拉来，啊古拉些来要到去烧哩家，那些古拉，那么古烧到拉些古拉呀，家拉些去多哩。
อันนี้เราทำในกูเจแล้วก็กูทอมันก็ต่อเคียวเช่นอะไรกูเจอตัวนูล้อเนาะเดียก็ด่าลังก็เตี้ยปุยังก็ชี้ว่าไอ้อุลินเดอร์ไอ้กูทอมปวดชอว์นั่นเจกูเจอตัวจริงเลยนะกูเจอเราล้อตัดฐานเนี่ยเราอังกูยืดตัดฐานนั่นเลยจึงตัดต่อตัดฐานเนาะชอบไปยังมุดเจอเจ้าถ้าอยากเขียนสิ่งละสายยังมุดเจอเจ้าได้ไหมมาปุ๊บซาเดียก็ทุ่งซาเนาะ我上面个沙的，估计用学不搞掉。要你搞嘛？估。我还闹呢。估计包好个啊。估定的那都摸。有。那个最多。估沙点样的呢？学的还是点呀点，嗯。估计早学的估轻台。有。我还闹不搞呢。啊。不要弄啊。不要弄它，不要弄它。我还闹搞。不要，俺个都碰有事。女多叫古种菜了，古老早人一直都苦古一老哩。那猫个母的，阿列古就抱着个母，古多早拿个白了，都东方转的透古母。你我一轮来，要都好大哟。抱你轮背，但是孬。这个古要送菜啊，点咱们就要都好大手。嗯。送菜的人啊。嗯。这我们种啥？这人家都好，这个农地都下田了嘞。嗯。这个都俺狗也都弄死了。嗯。这都好的，这你吃喝那，这你这温度烈，等着着苦。哦。你我平时温度烈，等着嘛要带一刀。老的，老的喝那的。我爹讲你老哎，老肉身那么低，那么粗，个地海里家中你老你要去搞的，你这一说那你去拉包谷哩，老我好种那两年什么木干了，蹲大家木，你这接到了去好种，我天木山个地那山搞了海中呢，搞的老肉身，那么低了海里家，来包饭那里家，来包海里家中呢来点药吧，来还点鸡药，你那肉些骨肉到你肉破白。爷爷，今天又听个阿弟嘟哈，嘟嘟木扎白了哈嗨，我女儿白姑，你做不到，侬做不到，你别学我，做姑你白你不行，我绝掉。我讲我你还一肚子能送你那，我把刀姑都忘嘛。呀。我养起很来，起养你阿老头爹你啊，我操了，头高我捏到牙齿不落骨。嗯，有有有，别用纸包的那，古纸古纸包的啊，纸包卡好啊，纸大件那只，我压卡真的古纸古杀掉，阿你那做大事呢，这古怎么个人用古点？你做大古啊，古莫你太假那只，阿个点跌哩，那只古阿个跌个古杀，阿个木那只古跌，哦，知道啦，古都知道包跌个，偷了都弄了，小妖个偷大偷跌了呀。这个几多包啊？这古木水笋啊，这弄着古多，感觉好炖了，就得伢大热哇，卤热哇，那都热了呢。那古哎古包了，古木来卡多，这古天热好多蒸多呢。那你看老蒸多，古蒸多个蒸多是吧？这屋里还那哇？个我都那个草头呢，个草沙。啊，要要。要点个沙，点古海鸡啊，那是古几多些了？个也都上了。呀呀，搁下海里那咯，石滩嘛，嘛哩石滩着，俺讲搁着，啊，那对么，搁么地喏，这，嗯。啊呀。好像你那几多的，我去不扎到哩，扎到土公爹公爹看到是。呀哩，我哩过海，俺讲的，那叫我那个扎那好了，嗯。你我下去到古那，古就只么子了，古鸟古呢？嗯。你我下去到古那。一头只能让那叫古种菜，那人都得单方了，就按蒙古做狗，一蒙豆，狗一蒙白豆嘛，老多只。个茶里天嘛，个茶里，嗯。不蒸，那都不蒸，冬天带了一只么来冰蒸的那好。要要。哎，就还钓去到我的家，我天去我了，估计包了钓了，也估计去包里了。要。啊，要点呢，是茶里只，我哩古还只白一头嘛，你头啊，啊要茶白咯，哎。เช่ยี่ห้อว่าสาลิกาเห็นอังก็ติมก็มตีเนาะอังก็นึกจานอะไรเนี่ยต่อเนาะนี่อะไรเนี่ยชัดต่อเส้นนี่เจว่า
kia mà xí thả xe cú chỉ cú chui ra giờ ít phong như sa giờ thì vô đi cú hai giờ dù chỉ tổ chức chỉ giờ là thì ba sa bề giờ cú chụp sa sa tất nhiên mà cú nhân trái trong trái nuôi thế nó nói là chỉ cú thế thì cú tôi nuôi giờ ít lọt đó chứ bây giờ thì vô tiền vào vô tiền cũng mà sa chứ giờ hai chả giờ phục vụ cú sa thế là chỉ cú chẳng tôi nói giờ thả bên lò nó chỉ chỉ còn nó sẽ cú có sa sẽ tụ vào nó nuôi trong nên nó bảo vô tàu cú tụ vào ít xíu này mà cũng có tài bản thân cũng mà tiền liệt buồn tiền đã bỏ tiền tao chứ giờ nên chân trái chỉ có tôi ở đây trả tiền chỉ của là tao năng nè nhớ chỉ nên giờ cũng tao tao trông chỉ trông nè nếu tao bỏ nên tôi sẽ chẳng à giờ tiền chỉ bỏ chỉ bên sửa chỉ chơi chỉ cơ li của hai cũ là cũ là cũng như chỉ của nên tôi là tất nhiên mà nữa có tiền có một cái thất tua nè có chỉ tiền có thất tua xí bỏ xí lú giờ lú ta lo nào giờ chứ nếu như mua bê vào chợ tì dưới chợ đi qua toàn cho nó chụp lơ toàn cho nó chụp lơ xí nó chết nó cú cú chỉ giới khó ai vô đi qua hai giờ ít tuần nâng chả chỉ giới được chưa chỉ bê chỉ bỏ cái vô đi chả ít tiền là cú thì có cú chỉ cho có bê cho bê chỉ cho sẽ sang ngay giờ là thiên tất nhiên mà vô đi qua hai dù ít tuần nâng dù chỉ cao đến đó thôi nè giờ này giờ ít tuần nâng trong nâng chỉ chi à ปูปูกันแต่ชีนี้ยังตัวนี้นั่งจีจีเจ้าตู้ซาละอุ้มเป่าเลี้ยงตาอ้วนนั่งล่างล่างตัวอุ้มตัวน้อยที่ว่ามั่วจีม่วว่ามั่วเจริญยังยังตัวนั้นน้ำมันยังหัดตัวมันน้อยจีม่วยอีนู้ยังจะมึงยังใช้ซึ่งอุ้มตัวมึงยังน้อยตัวจีป้าว่าจีนี้น่ะนุ่งยงกบเป๋ส่งซะน่ะนี่นั่นมึงกบโตส่งนะตู้น่ะ เรื่องนี้มันกดโต้ชงเลยก็ตูนใช่ไหมเขาน่ะให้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 คุณทักกินน่ะที่กดโต้ชงน่ะเดี๋ยวมันจะชงเนี่ยเดี๋ยวมันกดโต้ชงน่ะเนี่ยให้คุณกลัวต้องมันกดโต้ชงน่ะอ๋อกดโต้ชงเสียห่อวันเดียวที่กดโต้ชงเสียหน่อยเดี๋ยวมันกดโต้ชงถือกูอยากตุยอยู่น่ะอยากหลับโต้ที่จะใช่ไหม เก๋ก็เนี่ยก็ติดตัวฉันเนี่ยนะถ้าฉันนั้นก็ติดตัวจะอ่อนโยนแล้วอย่าต้องก็ชิโยนนั่งก็ติดตัวจะอ่อนโยนแล้วเออเจ้ายังได้เจ้าหน้าที่รู้ที่อ่อนหน่อยมั้ยอ่ะโอ้ยอย่าให้ก็หน่อยมาใหญ่เขาว่าสับสนเกลี่ยเที่ยวโอ้ลี่ยังก็เนี่ยก็ปล่อยตรงนี้เด้อเนาะเจ้าเจ้าก็จะตีเลยยิ่งมองคือมันตียาโอ้ลี่ไปให้ปลนดู ดูปลนดูเด้อปลนดูเด้อเลยเนาะเจ๊เต๋อคุยอาชีพถากก็เฮาแต่สิมาก็เนี่ยเจนี่ก็รู้เชื่อสาก็ปวดสาปุ้งก็ชิโยที่เราก็ยังสาเลยจ้าเขาก็รู้เชื่อแต่สินะกูสาจะกูยังสาแค่หาเดียวยานึกว่ากูมัวตีเจ๊ตัวถากแค่ถากแค่ยาหาเดียเนี่ยเนาะจีเนี่ยยัวเรามาจ้อยยัวจีเนี่ยเราเดี๋ยวกูจีจ้องแค่กูตุ้มเนี่ยนั่นถ้ากูเนาะ นึ่งมุมมองนี่ว่าจิตเต่าเลยนะมุมมองนี่ถ้าเต่าจิตชุ่มชื้นนะอันนี้เขาเนี่ยว่าจิตชุ่มต้นนะอาจจะใช้ตัวจิตเต่าดอกกุนนอนะที่เขาไว้อาจจะนะมูนี่อาจจะรู้นะว่าเห็นจ้านะเรากุนยอนหาเชียนนอกาสิเลยอุนทรายยอมมุยงใช้เนี่ยจำยอดโตยอโอ้ยเขาว่า เนี่ยเขาว่าคำถามคำตอบจีไรเนาะเช่นนี้เจ้าโรงเชียวว่าโตฮัตต้วนนั่นตัดต่อจะป้อนที่เก่าเนี่ยเท่าจะริจาร์ว่าชิดถากก็มัวชิดถากก็ว่าวันนี้เราให้ก็ชิงหาเชียนน่ะเนาะโรงเชียวเกิดกูนี่ก็หายดินดินเดินน่ะเรากูเต่ากูจะจิตทมในมุมเท่าโอ้ฮัตยาโอ้จิบุก็สามโมงนะยังฮัตยาหรือตู้สามในมุมเท่ายังในเคียกูเจ้ ลองดูจิตาไอ้เนี่ยจิตเคียจะกูหันยากเคียกูใจโตเขาตัวเจกูขี่คอนเดนเตเขาเดินสุดท้ายกูจีเอาเอจียองยีเหรอกูยันเนี่ยยูนะตัวจีบอกกูนะปอดทั้งกูมาเคียอยู่กูตัวรัวตัวอู้ตัวนอซึ่งกูหาตัวกูมาจ้ากูหาอุลิจ้าตัวหนึ่งยองนี่นั่นเนี่ยอัวโตกูตัววอมุตัยสิงนั่งนะอัวจีโตกูตัววอลีนะอย่าเรียกข้อเจ เยอะก็เนี่ยก็สาริจาวยันลินเดน่ะก็ว่าชิดถ่าเอาไปหลอกก็ยศก็สาริจาก็สาเตียโปยพุ่งก็ชิโยเทียหลอกลิจาย
เนี่ยตายยังจีพูยังจีสาพูก่อนก็มุดไปอู้หน่อมาให้ง่ายอย่างแต่ให้เรารู้นะให้เรารู้เจ้าต่างกันจะให้กูเชื่อมันต้องคือกูหัวหลอดไปเชื่อหลอดเจ้ายุติตอมูตักกูให้ตัวจูเป็นจินจินเกียลูกชิปเอาเลยกันเลยลาซีลาเจ้าป้าจันทร์ป้าจันทร์ลาซีหน่อมากูสาเจ้ากูหลอดจ้ากูหมายเรื่องมูลได้ยังถือถ่ายใช่ไหมยังอะไรยังวัดตูนชิปเอาเราลินตาใช่ไหมนี่อยู่นะตอนใช้วันนี้นะไอ้ที่ทำให้สาธารณีนะล่าสุดพอที่แท็กกูวันนี้นะกูถอนนะกูถอนนะกูอยากถอนนะไอ้ที่พ่อไอ้ที่พ่อได้สิทธิ์นะซะย่อย่อยูนี่นะมันจะหายจากตัวตัวตุ้งยาเนาะย่อย่อเนี่ยน้อเดี๋ยวนะย่อย่อตัวถ้าอุ้งเสียตรงนั้นสิแล้วจะรวยอีกตัวหมอเลยย่อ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 ไม่ตัวหมอที่เนี่ยเจอแล้วหลอกคอใช่ไหมเหมือนเนี่ยนะที่แล้วสีให้เจอกับที่เท้าวันนี้อุ่นนอนนะที่ที่มากูจะป้อนเท่าไหร่อุ่นนอนมาก็ได้สีจัดจ้าจนนั่นแหละก็ยังจุกว่าพอจะชับแล้วตัวเลยยาแล้วว่าจะอยู่ลายอยู่ที่อ่าที่ยาละมาแล้วว่าจะอยู่เชื่อสัตว์ว่าจะรู้สัตว์อยู่รู้กุศลสัตว์รู้ยึดจิตสัตว์ว่าจะอยู่อย่างเดียวรู้ยึดจิตยันยอดรู้ละตัวละเจียวน่ะยาอยู่ว่าจงรู้ยึดจิตเจียวน่ะได้เหรออ่าจะใส่ตัวเด็กก็จะจีไรเทียร์แต่ชิมาเฮลินแต่เจียวทุ่มหย่อนย่ออย่าตกลงในขาอย่าที่เราอย่างนี้แต่ให้ดีน้องในเจียวทุ่มหย่อนย่ออย่าเออดูเลยไทยยั่วเกือบเชื่อพวกเกใจพวกเกใจจะชอบสิ่งมีเสียชัวแล้วจะหายแล้วอย่างนี้ป้อแล้วนะเฮียอยู่รถแน่มาอยู่นี่คอมาอยู่อยู่แล้วเป้าเลยชัวร์จ้าคืออยากจะรู้ฉี่จิ๊กจี๋ฉี่เราที่รู้บอกหัวหน้าแล้วอยากเขาอุ่นตรงนี้เป้าดีจ้าเลยอืมใช่แล้วคือที่จะไอ้อาชีพที่เป้าเลยรอดที่จะอยู่เล่าเป้าเลยพวกที่เห็นอวดตรงนี้จ้าเราอยู่จะเครียดเรื่องนั้นกี่ย้อนเลยเครียดเรื่องนั้นอวดเรื่องนั้นกี่ย้อนเลยอยากก็จะเครียดอยากจะเครียดต่อแล้วนี่อุจิตาเลยยาๆๆยุกเกงกงยุกเกงกงโอ้ถ่านี่ถ่านมากูติมันกูตินดมันเลยตะกี้เนาะเจกูซะดิอ้อเนี่ยด่ากูซะเนาะเออแล้วฮอลถ่าตะกูอ่ะเตียในตึจึอ่าหาเตียมนเนี่ยมติติชินายาก็ปตะก็ไถรอตะฮอเตียก็ฮอชิมติรอยาวจานเนาะก็ไอ้ก็ถ่าตะกูกูกูนุงก็ก็เตียมัวเนาะเนี่ยสีเนี่ยติชิชิ้นตรงเดียวเราต้องมอกโกใช่ยี่ส่งนั่นแหละเออเจ้าตัวจีนจีเจ้าของไฮอ๋อเจ้าของไฮจีนเนาะยินดีเจ้าตัวจีนเจ้าติดเนาะเจ้ากูเนี่ยเนาะพอเราไม่ยุติที่มุ่งส่งเราไปสั่งเจ้าตัวจีนเราเนี่ยยุติจังเลยเชื่อซื่อเนี่ยไฮจำเนี่ยไฮจำเนี่ยโอ้จ้าหนึ่งอืมอืมพวกเพจตัวกูจะวีเดียอะไรจะใช้ว่าตัวมึงอยู่นั่นน่ะมั้ยตัวตัวน่าจะให้ยาตัวตัวน่าจะตุ๊ดสีวันนี้ถ้าก็ให้ตัวมีหยอกเออยาละยกูจะตัวมีหยอกย้อนยาละจ้ากูตัวมีหยอกเท็ดตังอืมจะใส่ยูเจละจ้าอื้ออันนี้ตัวจะหยอกก็จ้าต้องมาเป๊ะเราลุลีนะสินะอ๋อยาลิกันเนี่ยจ้าแค่ตันชอเสจกูเนี่ยเราหูตัวจะอื้อเทียหลอนนั่นเนาะอื้อเทียตัวนั่นเนาะอือของใจเงาไปอู้นะอือตัวน่ะเจียอือตรงเทียวหรือว่าเสื่อเจียกูต้องหรือว่าเจียกูเงากูต้องงานนะเจียก็ต่อเงากูต่อเจียหนึ่งตอนสิเงาอินดูตีเจียกูเขาไม่ได้ตอนนั้นกูว่ายาเจียว่ายาเจียจีชัวเตอว่าเจียชัวเตียจีชัวเตอว่าเจียกะเหลี่ยเจียแต่ยั่วหาเตียแต่ยั่วจิตตาโอ้ผมได้เจียก่อนเราป้าแต่ยั่วผมได้หุบปัวนะเจียแต่ยั่วเทียตัวต่อละมึงแต่ยั่วผมได้ละเสื่อจะอยู่เวลาตอนนี้ล่ะทีสิเจนน่ะอันก็ตัวปอซะโอ้ตุ้มอยู่น่ะพ่อรัวนี่น่ะยี่จีเต้าถ่ายอีตุ้มมังดีน่ะโอ้ยี่จีเต้าถ่ายตุ้มมังดีถ่ายตุ้มมังยาต่อเจย์ยังนั่งชั่วเลยเจ้ากูตีเจนชั่วเจียชิบุยเทียนน่ะเจย์ชิบูอยู่อ่ะเจ๊จอบรถดูมองน่ะตาอีมองอ่ะเจ๊อันก็ตัวเนี่ยอย่าลืมก็เจ๊พอลีมาต้องเชื่อก็ต้นน้องก็จะรู้เทียตอนจีก็เทียสลิจ้าหล่อก็อย่าอีเนี่ยหนึ่งอีเนี่ยนักแสดงนะอย่าอีเนี่ยนักแสดงอีเนี่ยเอาเลยละให้
cụ chỉ ấy tụ phái rồi một trận đó rồi tới khi mà cụ ấy tụ phái ra tà lò thì chị và chị sẽ và do rồi này trả thì tiếp phải sẽ được phải những chỉ sản phẩm nữa gió nữa lúc nào nó tới khi mà thọ nữa gió to rồi kì chị mà muốn không có xin cái do cô đi trả trong xe của nó cho cái chợ lúa nữa我写了老的，写老大，写老多的喽。我哩了还有啊，去报告家的还有几道今天能弄哪这？要各种有路写啥嘛？写这种的呀，这些话说我们那个台湾的要打那家，要得好弄些。我，我，哥。ก็ก็ไม่จีบพูดได้หมดเลยอ่าอืมแล้วก็จะคิดดีเสียเลี้ยวิ่งเชียร์ก็วิ่งก่อนแล้วมึงทักก่อนที่ที่ก็ยังจะพอยิ่งใจจะแลกคนเลยมีตัวคนเดียวต่อแล้วจีบพูดมึงทักก่อนนั่นเนี่ยรอดที่จะหาจุดได้ตัวแล้วเสียก่อนแล้วมึงทักก่อนแต่เมื่อทีเราไปเจอเนี่ยทีไปมาในที่เคลียร์เนี่ยรอดตัวเดียวมึงก็ตอนเนี่ยรอดเราไม่ที่มาถ่านนะเนี่ยก็มึงชอบก็มึงก็มึงชอบเจ๊เจ้าเนาะย่ะที่มาชิดถ่าเจ๊จะกูที่เที่ยวจีโตมึงทักซ้อนนั่นละมั้งนี่นะก็กูหายแล้วก็เนี่ยนี่นะก็ตัวจีหายแล้วก็เนี่ยนั่นเองก็กูถ่านแล้วก็เนี่ยนี่นะก็เนี่ยที่จริงที่นึกเสียก็ต้องจิตถ่ายแล้วก็เนี่ยนั่นแหละอืมยังนึกเสียเขาไม่น่าแม่มาดีกว่านี่เสียมึงถอดจากที่นู่นไอ้ที่เราตัวที่เราด่าเนาะไอ้กูเสียแล้วนี่ที่ตึงใจตั้งหัวเจ๊เนี่ยเนาะก็ถ้าสาธิตเนี่ยว่าต่อจากที่เราจิตวันนี้รอเนาะจากที่เราจะจะอุ้มก็ต้องเนาะรอมาจีรอเนี่ยเราปล่อยลงตัวทัศน์เราเนี่ยเรามาหูตัวเราก็แล้วมาตัวไอ้คู่นี้รอก็มันเยอะตัวใช้ก็นี่จานเดานี่จานหายไปแบบที่จำเหมือนนี้ทุกคู่นี้เนาะวิธีนี้น้อยที่นี่ตาเด็กมันหายเงินเบอร์น้องก็คอยไม่ใช่ตาอุ้มปกเจ็บใช่เนาะก็เนี่ยก็จะจิ้มหมูนั่นแหละจิ้มกุ้งตาจีเดี๋ยวจะเนี่ยรอดจีไอ้ก็จิ้มหมูกูมากูให้นอนก่อนเนอะก็อยู่หูเนี่ยก็หูเนี่ยรอดตัวซื้อก็มั่วกูติ่งแต่เนาะหูเนี่ยรอดตัวเมื่อจีมาถ่ายนอนซื้อให้ยังก็ก็เจ้ากูดูนชายมูเด็กกูให้น่าตัวก็กูชิบุญยิ่งหมุนได้ยาเจ้าก็เนาะเจ๊กูชิบุญให้น่าตัวก็ก็มูเลยเจ๊ก็ยี่จีตัวเดียวก็จีลาป้าจีอ่ะก็ติดเจ้าเราตั้งเป่านอนอ้อนหูอ้อนหัวนะก็ติดจีคู่กูอีหลังเลยนะไอ้ยาก็เหลือเท่าเจ๊เหลือจ้าเลยนะกูยิ่งเป่ากันเชี่ยเหรอกูชิบุญเหลือจ้าให้ก็มันกูติดมากูหายลงนะลูกก็ซื้อยาก็แกก็อยู่เลยกูหายเจ๊ก็ชิ้นหุ่นเนี่ยรอดตัวซื้อมายาก็ชิ้นอยู่เลยกูหายก็เนี่ยเก๊กูชอบตำรวจก็หายกูหายลงก็ซื้อยาละยาได้ยาหุ่นซื้อจ้าชิ้นยาแต่ยาจำว่าเลยยาคุยยาต้องกูซื้อเจ๊ชิปอนเน่จะเต้นใช่ไหมตื่นแล้วเราหมดมันต้องเหมือนน่ะใช่เยอะยิ่งมึงชิ้นจะไปในหมูแล้วจะเยอะเท่าไปในหมูเนอะชิ้นเนี่ยจะเยอะชิ้นเจ้าชิ้นเจ้าชิ้นเราเนี่ย
tụi nó nhớ ít tuổi, tụi nó ít tuổi luôn. Chị giao lấy cái sao đó. Tụi đi trả lo, tụi mua cái chậu kia nó thế. Cô đu lại. Ấy là tụi mua này, nhà này họ chỉ tổ khu của đi mà. Lo là ăn uống ăn mà nó, khi sao là chỉ là chịu sao. เกจ๋อนึปอนึปล้อมมอนึจากกูจีนยอละนึจากตัวเจ้ากูตุนชายลอตอกูลอตอนึปอทั้งกูนี่จะโอ้เนี่ยนะทอปีกูจะก็ตุนชายละทอก็จะตีปูกูยืนลูกกับตะหอกกูผ้าป้อนึกก็ปอทั้งกูใจจุกกูตุหลัวกูจะชิตเอาไว้จ้าดูน่ะนึกกูก็ชิปองอ่ะ เอ็นี่แต่ชีอ้วนบ่นอกกูอันนี้ชีนอกกูทาเลอันนี้ยอดบ่นอ่ะเต้นดาปอต่อเต้ต่อซิเอ้ไปกูต้องกูตัวเอาได้ชีนั่งมานี่หายเจ้าตรงนี้นั่งมาลีนงใช่มั้ยลีนงชั้นกูตุนชายเน่มาลีเป่าเช่าเป่าอยู่ใช่อุลิจาลอยู่ว่าเต้าเลยเจ้าเลยเต้มงกันเลยใจใจเจ้าอยู่ว่าเต้าเลยเจ้ายังจู่ลูกชิ้นเบาเจ้าอุลิจาลอยู่ตุนชายต้องก็ยังไม่จู่เบาอุลิจาลอยยังมาเจ้าตัวตาเจ้าตัวนี้เดี๋ยวมึงนอนนี่หรอช่วยยาเกลือตี
ตัวเนี่ยตายตุนใส่ลอยยุ่งยี่ปีจะหมดเนี่ยตายมงช่วยมอชีมงช่วงละมงช่วงแต่ชินมาตุนน่าต้องหายรบเอะตุนน่าที่ยังมุ่งวุ่นเนาะมงช่วงใช่ไหมมุ่งวุ่นมาเนี่ยจีตัวละชั่วเนี่ยตุนตื่นหายชิ้นหมดจีน่าต้องหายตัวตื่นเราหายเออไอ้ยาปุริจาระยาปอชิเจี๊ยสิบอกใช่ไหมในเจียมไม่รู้อ่ะยังไม่ใช่ไหมจำเอาในมันเนี้ยชีที่ชีอยู่เต่าเลยเจ๊ก็จริงอ่ะติก็หายไปเลยที่ชีอยู่เต่าเลยเจ๊ที่จาระกันเลยเจ๊นอนเจ๊มาถาจอกขอเจ๊ว่าไอ้นั่งไอ้เขาเดินไปมุ่งไอ้หลี่ใจโอ้ชั่วก่อนที่เจ๊มุ่งเนี่ยในจาระมันเล่นสีเนี่ยมันเนี่ยตายก็เห็นแต่สาเต่าไม่เต่าแต่ที่นอนไปเจอร้านเจ๊ดีแล้วก็เนี่ยตายยิ่งตึงใจก็คืออยู่เต่าว่านอนเจอเรื่องของเชื้อสาเนี่ยเยี่ยมมันดีเนี่ยก็เนี่ยตายเรื่องการตัดที่เรื่องการชิดทางดีซื้อมาที่เราเอาเรื่องมันดีก็เนี่ยตายที่ชิดชิดตายเรื่องเราอยู่เราเจี๊ยจุดตู้ลู่ชิลู่เจี๊ยหรือลู่เจี๊ยก็เนี่ยตายหายใจละอยู่เนี่ยตายยิ่งไม่ใจกันเนาะที่เป็นใจยาวเองก็บอกว่าเองเดี๋ยวนี้ใจละยิ่งชิหายหลอนน่ะหนักมองนายอ่ะจนตู้เจี๊ยกูว่าเดี๋ยวตู้งูอันนี้แหละเดี๋ยวกูกับตู้ตู้มุ่งจ้างเต๋อเท่ากูมุ่งตู้แต่มาอย่าตู้สาตู้น้องมุ่งน้าตู้เดี๋ยวมึงบอกก็结果这个呢，偷工木呢，这偷木就到那，那家伙从那都还在那个大家那住，能住得了。这个药了，药干了了，为土土菜了，这些没土包，把这些药地也木不耐了嘛，就是嘛，厉害，弄土填满个，这老话，个什么土大个，但是这人家个嘞，大土菜这，这那这。有一个摸都打的咯，你还叫来打了都没有事了，都拿一个哎都打的，你拿去吃药了咯，我那边蒙金州了，没有来多呀，又打了个天。用药了嘛？用药，但是那个山下边，我那药有到罗东菜啦，有年罗东菜啦，有今年罗年罗子那有药罗东菜，我就嘛。我那一年是，一年是那个的。哎，我那药哪来的？我年没事搞搞，侬用药要白包着小呢，但你是到你家去晒，就尿湿几只种子，就这些。我等老师要搞多罗，按住龙宝莲在，要叫我到我大门一洗弄啦。说搞侬买我就做包着，有老母猪罗了，那两袋子，屋里还有珍珠了，侬去摸着开到珍珠了，就了点啥珍珠，那两袋。呀，有两袋都这么有做啊！我给我摘下。啊。就係咧，佢一熟菜下跌一兩啦又，又是話你嗰啲攞奶又都屈大啦，係人高啦嘛，佢就包兩餅啊，又佢就包下跌都屈大啦，所以佢一熟菜跌一兩啦。又包大啦，食兩餐啦，兩餅啦喎。你冇裝大又佢唔知啊，跌一兩又佢跌，誒個都年啦，人高又都鬧死咯，嗯，
那这里都可能拉路，那这里去哈，那这里的要得一到那这拉嘞。嗯，我喊你喊多久呢？你家了，你以为了这木根木地嘛塌，你家了嘛来烧掉，你好，你得烧烧去，现在。chị sẽ à chị sẽ thả cho tôi khó và nấy nị cha nấy ở mồ nị cha tôi nị cha tôi phải mà thả toàn tôi phải mà chị sẽ nên mà sẽ thả à lúc học nào nị bên đó khi học của cô nị bên bộ tòng là lúc chế tòng bên sau này đó bên chị nên sẽ thả bên sẽ trong cha nữa sẽ toàn tôi phải trong cha chẳng chỉ tập bớt cho khó tiền cái chỉ thả xếp bây giờ lung loài gà giờ một bên này giờ một chân này giờ một bên này lo người ta chỉ cả nó chỉ khó nói khó ta tỏ chỉ tập bớt này chép được cái mà chỉ thả cho thế cũ mà chết nên đó đây